వరి కోత మిషన్ అండి. దీని పేరు కుబట అండి. పొలాల్లో వరి కోతకు వాడతామండి. ఇది మూవింగ్ అయ్యకండి ఇక్కడ ఇలా కటింగ్ అవుద్దండి. కటింగ్ అలా లోన్కి వస్తుంది. ఇలా వచ్చింది ఇక్కడ ఇలా కటింగ్ ఇలా లోన్కి వస్తుంది. మొత్తం వరితో సుద్దా లోన్కి లాగద్దండి. ఇక్కడ ఇక్కడ అవుద్దండి గడ్డి. అంటే ఇక్కడ రన్నింగ్ అవేగా గడ్డి ఏమో ఇలా బయటికి పడిపోద్దండి. ఆ ధాన్యం ఏమో జల్లీల్లో పడతాయండి. ధాన్యం ఇక్కడి నుంచి అలా లోనికి వెళ్తాయండి. ఇక్కడ మనకి ఫస్ట్ రన్నింగ్ అయిన ధాన్యం ఉంటుంది కదండి. మూట క్లీన్ అయిన ధాన్యం ఫస్ట్ అలా ట్యాంకులో వెళ్ళిపోతాయండి. మళ్ళీ కొంచెం పొల్లు గింజలు దగ్గర నొప్పులు అంటే ఉంటాయి కదండి. అవి మళ్ళీ రిటర్న్ వస్తాయండి. ఇక్కడి నుంచి వెళ్ళండి మళ్ళీ రిటర్న్ మళ్ళీ దీంట్లో మళ్ళీ జల్లిడు మళ్ళీ డబల్ అండి. అంటే ఫస్ట్ బాగున్న గింజలన్నీ లోనికి వెళ్ళిపోతాయండి. తర్వాత మళ్ళీ కొంచెం అలాగే అరి ఉంటాయి కదండి పొల్లు గింజలు కూడా అవి రిటర్న్ మళ్ళీ పొల్లు అయితే బయటికి వెళ్ళిపోద్దండి. కొంచెం గట్టుకునే మళ్ళీ తిరిగండి మళ్ళీ దీంట్లో రిటర్న్ మళ్ళీ ఫ్రెష్ అవుతుంది నీళ్ళు వచ్చి. లీటర్లు పడుతుంది.
చేసేవారు కాబట్టి కోత కోసి పనం వేసి ఆరేస్తాం తిరిగేస్తాం చాలా ఇబ్బందిగా ఉండేది. ఇప్పుడు ఆ కూలీలు కూడా ఇప్పుడు ఇబ్బంది ఎవరి పనికి వస్తలేదు కూడా అండి. ఇప్పుడు ఏంటి మిషన్ వల్లనే రైతులకి ఉపయోగపడుతుంది అనమాట. ఇది అంటే పని సులువుగా అవుతుంది అనమాట. ముందర అయితే 10 రోజులు చేసేవారు. 10 ఎకరాలు చేయాలంటే 10 రోజులు కోత, 10 రోజులు మాత్రం అయి ఉండేది. ఇప్పుడు ఆడ ఒక రోజులోనే మొత్తం అంతా పని అయిపోతుంది అనమాట.